กำลังจะกินข้าวนะครับผม ได้ปิ้งซี้นแห้งพี่น้อง แล้วก็ข้าวเหนียวฮ้อนๆ นะครับผม มากินนำกันพี่น้อง ก่อนสิกินข้าว สิขอเว้าซะดอกพี่น้องเอ้ย เบิ่ง ขอวางติบข้าวก่อน พี่น้องเคยเป็นคือช่างวุฒิบ่ แต่ก่อนนะครับผม ที่วุฒิเฮ็ดคลิปเรียวใหม่ๆ แรกๆ นะ มีแต่คนว่าช่างวุฒินี่ โอ้ เริ่มเป็นบ้าเลย เริ่มเสียเซนส์เลย เว้าอยู่ผู้เดียว เฮ็ดอันแต่งหน้าแต่งตา เฮ็ดคือผีบงผีบ้าเสล่อเสล่ ซุมื้อนี้เห็นช่างวุฒิลงคลิปไปว่าช่างวุฒิได้ตังค์แล้ว เงินในอากาศได้แล้ว มาเริ่มเฮ็ดนำช่างวุฒิพี่น้อง ช่างวุฒิก็แปลกคือกัน มารอถามช่างวุฒิว่า เออ ได้อีหลีบ่ เอ้า ข้อยก็ได้ตั๊ว ข้อยจั่งเฮ็ด ถ้าข้อยบ่ได้ข้อยสิเฮ็ดเฮ็ดหยัง ข้อยบ่มีเวลาเฮ็ดปานนั้นดอก ข้อยคนทำงานตัดผมมื้อหนึ่งลูกค้าเขาก็หลาย โอ้ ได้อีหลีบ่ เพิ่นว่า เพิ่นเลยว่า ยายสิให้หลานยายลองเฮ็ดเบิ่งเด้อ ยายบ่เฮ็ดดอก ยายสิให้หลานยายเฮ็ดลองเบิ่งคือโตเด้อ เทื่อมันได้คือโต เออ เฮ็ดโลด คนที่เคยเว้าแต่ช่างวุฒิเด้นี่ แต่ก่อนเคยเว้าแต่ช่างวุฒิได้ยายอันนี้น่ะ มื้อนี้น่ะเพิ่นสิให้หลานสาวเพิ่นเฮ็ด บัดนี้เพิ่นว่า เออ ยายสิให้หลานยายเฮ็ดเด้อ เฮ็ดคือโตเด้อ เออ เฮ็ดโลดยายเอ้ย มันได้อีหลี เอาไปเอามา บ่แม่นหลานเฮ็ดบัดนี้ ยายเฮ็ด เต้นเดาะเต้นด้องอยู่ ตึ้งตึ้งตึ้งอยู่ เต้นใส่ลมใส่แรงกับปานนั้น อันนี้ล่ะพี่น้องเอ้ย กลืนน้ำลายตัวเอง เห็นบ่ ทีแรกก็เว้าแต่หมู่ อย่าไปเว้าแต่หมู่ เวลาเขาได้ขึ้นมาแล้วนะ ตัวเองสิมาดิ้นตามหลังนี่ เขาไปได้ฮ้อยโคกเลย จั่งซี้แหละ อย่าเว้าแต่หมู่ ศึกษาข้อมูลให้มันดี เห็นช่างวุฒิเฮ็ดนี่ ถ้าว่าเราดีอีหลีนี่ เห็นช่างวุฒิเฮ็ดแรกๆ นี่ มาถามช่างวุฒิว่า โอ้ย ได้อีหลีบ่หาม โอ้ เป็นคักเนาะ สะออนโตเนาะ โอ้ย อยากเฮ็ดคือโตเด้ มันกะสิเป็นตาฟัง มันกะสิม่วน อันนี้หันเห็นช่างวุฒิเฮ็ดทีแรกนะว่าช่างวุฒิน่ะเป็นบ้า ช่างวุฒิมันเริ่มเสียเซนส์เลย มันเว้าผู้เดียว มันเต้นผู้เดียว แต่งหน้าแต่งตาคือเสล่อนี่ เพิ่นว่าแต่ช่างวุฒิทีแรกนะ บัดนี้อยากมาเฮ็ดบัดนี้ มารอถามช่างวุฒิว่าอยากให้หลานสาวเฮ็ด เฮ็ดโลด ล่าสุดบ่แม่นหลานสาวเฮ็ด โตยายละหอเฮ็ดนะ เออ เต้นเดาะเต้นด้องอยู่ โอ้ย ก็บ่ว่าแต่ลาวดอก เอ้า คนเฮาจั่งซี้ล่ะ อย่าไปเว้าแต่กันนะครับ นั่นแหละ เวลาเขาได้ขึ้นมาจริงแล้วตัวเองจะดิ้นบัดนี้น่ะ ตัวเองอยากได้บัดนี้น่ะ ดีกว่าไปนั่งเว้าขวัญกันพี่น้อง ลงคลิปมันได้ตังค์อยู่แล้วนะครับผม เฮ็ดถูกหลักเฮ็ดถูกต้องน่ะนะครับผม ดีกว่าไปหาเว้าขวัญกัน ลงเว้าหม่องนั้นเว้าหม่องนี้นะครับผม มันบ่ได้เงิน แถมเขาด่าพร้อม เอาฝากไว้ส่ำนี้พี่น้อง ช่างวุฒิสิกินข้าวก่อนบัดนี้